11 ขวบเป็นคนขับร้องครับ คือเฮาเสียแม่ของแผ่นดินไป จากใจคนลาว ถึงแม้ไม่ใช่คนไทย ก็รักพระองค์ด้วยใจ ซึ่งน้ำพระทัยในพระเมตตา วันนี้พระองค์มาสิ้น ล่าสุดข่าวช่องแปดกะบ่น้อยหน้า ทั้งช่องเจ็ดไทยรัฐ แล้วก็ทั้งช่อง 23 เวิร์กพอยต์ ออกมาตีข่าวของน้องธิดาลาว เว้าแบบนี้ ฟังแล้วรู้สึกดีอกดีใจแทนน้องธิดาลาวแท้เด้ ทักทายสบายดีเอฟซี แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อช่วงสายๆ บ่ายๆ มีข้อมูลข่าวสารล่าสุด เกี่ยวกับการออกข่าวทั้งโทรภาพทั้งทีวี ช่องดังของประเทศไทย ปัจจุบันนี้เฮาจะเห็นเด่นชัด นั่นก็คือสามช่องทีวีใหญ่ของประเทศไทย ได้ออกมากล่าวขานเอ่ยชื่อของน้องธิดาลาว ฟังแล้วรู้สึกดีอกดีใจ และเจบ่าวลาวก็หวังว่าเอฟซี แฟนคลับของน้องธิดาลาวทุกคน บ่ว่าจะอยู่ลาวอยู่ไทย และก็รวมถึงอยู่ต่างแดน ก็คงจะได้ฟังเป็นที่เรียบร้อยแล้วล่ะเนาะ มื้อวานนี้ก็มีทางไทยรัฐ มื้อเช้านี้ก็มีทางเวิร์กพอยต์ช่อง 23 ล่าสุดเป็นช่องแปดบ่น้อยหน้าเนาะ ช่องแปดก็ได้ตีข่าวเช่นเดียวกัน ถ้าหากว่ากระแสน้องธิดาลาวบ่มาแฮง ถ้าหากว่าปลายปากกาของพ่อภูศรีวิไล ฟังแล้วบ่เป็นตาม่วน บ่ซาบซึ้งใจ ไผๆ ก็คงบ่เอาไปเฮ็ดข่าวให้ดอก แต่อันนี้ด้วยความโชคดี การที่มีสมองไวของพ่อภูศรีวิไล บวกใส่กับน้ำเสียงอันอ่อนช้อย และบวกใส่กับน้องธิดาเป็นคนลาว แต่ฮ้องเพลงเขาเอิ้นว่าสรรเสริญพระเกียรติ หรือว่าน้อมส่ง หรือว่าเพลงไว้อาลัยต่อการจากไปของพระพันปีหลวง ซึ่งเป็นแม่ของแผ่นดินของประเทศไทย ในเมื่อโทรภาพต่างๆ ที่ได้เห็นความตั้งอกตั้งใจของคนลาวสร้างสรรค์ผลงานไว้อาลัยให้กับบุคคลสำคัญอันดับหนึ่งของเมืองไทยขนาดนี้ เป็นหยังคนไทยจะบ่นำเสนอข่าว มันก็ต้องเป็นแบบนั้นอยู่แล้ว อันนี้มันลักษณะเขาเอิ้นว่าน้ำเพิ่งเรือเสือเพิ่งป่า คันถ้าพ่อภูศรีวิไลคิดบ่ทันบ่เฮ็ด มันก็จะบ่มีกระแสขนาดนี้ ความดีความชอบครั้งนี้ เจบ่าวลาวอยากมอบให้พ่อภูศรีวิไล พ่อผู้ปลุกผู้ปั้น พ่อผู้ให้กำเนิดทางด้านวงการบันเทิงเนาะ น้องธิดาลาวก็มีพ่อแม่ผู้ให้กำเนิดที่เกิดมาอยู่ในบนโลกนี้ แต่พ่อภูแม่เพิ่งเป็นพ่อแม่ที่ให้กำเนิดอยู่ในแวดวงการหมอลำ ถ้าบ่มีสองคนนี้ ชื่อน้องธิดาลาวก็จะบ่เกิดขึ้นอยู่ในโลกโซเชียล ยังอยู่นำดิน นำป่า นำตม นำโคลน ท่านผู้ชม เอฟซี แฟนคลับ รายละเอียดอยากให้ทุกคนไปชมคลิปนี้จากช่องข่าวชื่อดังอีกช่องหนึ่งที่มีชื่อว่าข่าวช่องแปด ว่าเขาเจ้าเว้าจั่งใดแน่ มีความแตกต่างจากสองช่องที่ผ่านมานี่บ่ เจบ่าวลาวฟังแล้วรู้สึกดีอกดีใจ ทุกคนฟังแล้วรู้สึกแนวใด ให้คอมเมนต์มาก็แล้วกัน ไปฟังพร้อมๆ กันเลย เนี่ยครับ ส่วนอีกที่หนึ่งนะครับ อยู่ที่จังหวัดมหาสารคามนะครับ สวนนอนคาเฟ่ครับนี่ มีพี่ภูศรีวิไลครับ เป็นคนลาวครับ บอกว่าทำงานด้านดนตรีมานาน รักและก็ศรัทธาสถาบันพระมหากษัตริย์นะครับ ส่วนตัวเองก็จะนำรูปสองพระองค์ติดตัวไปด้วยตลอดเวลา รู้สึกเหมือนพระองค์คอยปกป้องคุ้มครองด้วยนะครับ หลังจากที่ทราบข่าวการสวรรคตของสมเด็จพระพันปีหลวง ผู้ทรงเป็นนางแม่ของแผ่นดินนะครับ เหมือนชีวิตสูญเสียเสาหลักไป ก็เลยปรึกษาภรรยาครับ อยากเขียนเพลงขึ้นมาตั้งชื่อว่าจากใจคนลาว เป็นตัวแทนของชาวลาวทุกคนที่มาอาศัยใต้ร่มพระบารมีนะครับ ได้มีโอกาสใช้ชีวิตทำงาน และมีอนาคตร่วมกับคนไทยในแผ่นดินนี้นะครับ โดยให้ลูกสาวบุญธรรมนะครับ ก็คือน้องธิดาลาวศรีวิไล อายุ 11 ขวบ เป็นคนขับร้องครับ คือเฮาเสียแม่ของแผ่นดินไป จากใจคนลาว ถึงแม้ไม่ใช่คนไทย ก็รักพระองค์ด้วยใจ ซึ่งน้ำพระทัยในพระเมตตา วันนี้พระองค์มาสิ้น จากดินสะเทือนถึงฟ้า คนลาวคนไทยทั่วลา ต่างก็เศร้าโศกกำทรวง โอ้ยน้องเสียงดีมากเลย เพราะมากเลยอ่ะ เนาะ นี่นะทุกคน ปัจจุบันนี่นะ เจบ่าวลาวเคยเว้ามื้อเช้านี่แหละ คลิปมื้อเช้าว่ามันจะบ่มีเพียงแต่ช่องสองช่อง ต่อนี้ไปช่องโทรภาพทีวี บ่ว่าจะเป็นช่องรายการเพลง ช่องรายการข่าว ช่องรายการบันเทิง เห็นสองสามช่องนี่ตีข่าว หลายช่องทางก็จะได้รับข้อมูลข่าวสารว่าน้องธิดาลาว ว่าคนลาวฮ้องเพลงไว้อาลัยให้กับผู้หลักผู้ใหญ่ระดับประเทศของไทยที่จากไป หลายช่องก็จะเฮ็ดข่าวมาตามกันมา แล้วข้อมูลข่าวสาร ประวัติความเป็นมาของน้องธิดาลาว มันก็จะถูกเผยแพร่ไปเข้าทุกๆ ฮ่อมฮูของ เขาเอิ้นว่าพื้นแผ่นดินไทย ทุกชั้นคน บ่ว่าจะอยู่ภาคเหนือ ภาคใต้ ภาคกลาง ปกติแล้วชื่อคำว่าน้องธิดาลาว คนส่วนใหญ่จะฮู้ก็จะมีแต่แถวๆ ภาคอีสาน แล้วก็กับฝั่งประเทศลาว แต่ปัจจุบันนี่คำว่าธิดาลาวนี่นะ มันถูกเผยแพร่ขึ้นไปถึงเชียงใหม่ภาคเหนือ ขึ้นไปถึงภาคใต้พัทลุง ขึ้นไปหาภาคกลางอยุธยาเมืองเก่า ท่านผู้ชม FC แฟนคลับ อันนี้คือมันเหลือเชื่อนะ คือเจบ่าวลาวคล้ายๆ ว่าตนเองยังฝันไปอยู่ คือมันเหลือเชื่ออีหลีอีหลอแหม แต่ว่ามันแม่นเรื่องจริง มันบ่แม่นความฝัน โอ้ย คนมันจะโด่งจะดัง เฮ็ดแนวใดมันก็ถูกล็อก มันก็ถูกปอง พ่อภูเคยเว้าเลยว่าปั้นคนอื่นก็บ่เป็นคือปั้นนางน้อยคนนี้ บาดธิดาลาวเฮ็ดอันใดก็คือว่าแม่น เฮ็ดอันใดก็คือว่าคล่องโต อันนี้แหละบุญบารมีของพ่อภูแม่เพิ่ง กับน้องธิดาลาว มีบุญสัมพันธ์กันมาตั้งแต่ชาติปางก่อน มาเจอกันชาตินี้ มาอยู่นำกัน จากแต่ละฝ่ายมีระดับความโด่งความดังส่ำนี้ ก็เพิ่มขึ้นมา กลายเป็นกระแสทั้งสองฝั่งโขง แพร่ลามไปฮอดสหรัฐอเมริกา ฝรั่งเศส เยอรมัน เบลเยียม ท่านผู้ชม FC แฟนคลับ เจบ่าวลาวก็บ่ฮู้แนวสิเว้า หมดคำสิเว้า งึดง้อ โด่งดังเปรี้ยงปังชั่วข้ามคืน เพราะเพลงจากใจคนลาว ปายปากกาของพ่อภู ศรีวิไล คลิปนี้ก็คงจะฝากฝังเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น ก็ให้ส่งข่าวมาหาเจบ่าวลาวโดยตรงทางใต้คอมเมนต์ สำหรับคลิปนี้ขอกล่าวคำว่า สบายดี